영조는 어머니인 숙빈 최씨에게 지극했으나 제위 초기에는 왕권이 약하였기 때문에 숙빈 최씨를 높이지 못했다. 시효를 올리기 시작한 시점은 왕권이 성숙한 시점이었다. 영조는 어머니를 왕비로 추존하지는 못했으나 희빈 장씨 등 다른 왕의 생모들과 함께 특별 대우하는 시스템을 확립해 어머니를 대우했는데 이것이 바로 현재의 칠궁이다. 손자인 정조도 어머니를 평생 그리워하던 영조의 뜻을 받들어 수려원에 종종 방문하였으며 그녀를 위한 제문도 여러 번 지었다. 정조가 지은 제문에서 최씨를 선울하고 칭하는 등 매우 높여 기렸다. 숙종과 인경왕후, 인현왕후, 인원왕후를 비롯 희빈 장씨까지 모두 그 무덤이 서울은 경내에 있는데 왕의 생모임에도 불구하고 숙빈 최씨만 홀로 파주에 떨어져 있다.